Tell me what to do. Show me how to feel under your control. 안녕하세요, 루데입니다. 앞서 키크론 K4 버전 2를 언박싱했고 지금도 사용하고 있는데요. 요새 또 대세가 레트로 아닙니까? 마침 K4 모델에 레트로 키캡이 있어서 그다지 많은 고민하지 않고 구매하게 되었는데요. 이 키캡을 한번 변경해 보려고 합니다. 와, 이야, 이 키캡은 한글은 보이지 않습니다. 영문만 딱 있으니까 뭔가 깔끔하게 딱 떨어지는 게 예쁜 것 같기도 하고요. 염료를 키캡 표면에 고온 고압으로 주입시켜서 각인시키는 염료 승화 방식으로 각인했기 때문에 마모에 강하다는 게 특징이라고 합니다. 이게 재질은 PBT라고 하는데요. 검색해봤더니 지식백과에 이렇게 나와 있네요. ABS보다 고가이고 열에 강하고 내구성이 뛰어나 오래 사용해도 키캡이 닳아 발생하는 번들거림이 덜하다. ABS보다 두껍고 무거워서 타이핑 소리가 작다. Hello, Think Different도 있네요. 자, 이제 키캡을 교체해 보도록 하죠. 샤, 그렇지. 빠세레이. 제가 못 찾아서 그런지 키크론 K4 레트로 키캡에 대한 유튜브는 보지 못했거든요. 어쨌든 이 영상을 참고하셔서 구매를 고려하시는 분들은 좋은 참고 자료가 되었으면 합니다. 맥북 사고 이거 사고 저거 사고 돈을 참 많이 쓰게 되네요. 이게 키보드도 이거 사고 끝날 줄 알았는데 제가 원래 그 펜타그래프 방식의 키보드를 좋아하다 보니까 키크론 K3에도 눈이 잠깐 이거는 어떻게 빼야 돼? 하나씩 한번 헬로 꽂고 나같이 귀차니즘 있는 사람은 이런 거 하면 안 되겠다. 하고 나면 뿌듯할 거 아는데 이 과정이 너무 싫어. Think different. 위에 두 줄만 일단 바꿨는데도 느낌이 확 달라요. 이거 언제 다 뽑냐 이거 있네. 이런 게 귀찮으면 이거를 사지 말았어야지. 속도가 빨라지고 있어. 좀 썼다고 먼지가 또 있네. 다시 갈아 끼는 것도 이래겠다 이거. 아니 스페이스는 이거 어떻게 어떻게 돼? 한쪽씩. 자, 이제 키캡 교체가 완료되었습니다. 생각했던 것보다 더 괜찮은 것 같네요. 키크론 K4가 질려가던 차에 이렇게 새로운 키캡을 사용해서 분위기를 바꾸고 보니까 완전히 새로운 키보드 같고요. 키크론 K4 쓰시는 분들은 구매를 한번 고려해 볼 만도 하겠습니다. 아, 좋아. 언제 치우냐 이거. Mouth shut, eyes wide, baby, I'm yours. I said, baby, I'm yours. Whatever you say, go. Nobody needs to know. Whatever you say, go. I'm under your control. Whatever you say, go. Nobody needs to know. Whatever you say, go.